สวัสดีครับพ่อแม่พี่น้องครับ เห็นสองคนเพิ่นนั่งเฮ็ดหยังอยู่ไกลๆนะครับ เดี๋ยวไปถามเพิ่นเบิ่งนะครับ สวัสดีครับ ขออนุญาตถ่ายคลิปไปลงเฟซบุ๊ก ลงยูทูบเลยนะครับเด้อ หาอีหยังก่อครับเนี่ย หาหอย โอ้ หอยจูบบ่ครับ เออ ได้บ่ครับเนี่ย ได้แน่อยู่น่ะ ได้แกง เขาเอิ้นว่าการขัวหอยบ่ครับแบบนี้ ค่ะ เขาเอิ้นขัว บักหอยขัว โอ้ บักหอยขัว มันบ่คือบักหอยอยู่ในน้ำจังซั่นเนาะ ค่ะ คันมันอยู่ในน้ำน่ะ มันเป็นจังได๋ มันบ่แซ่บบ่ครับ คือได้มาขัวเอา มันบ่เต็ม โอ้ บ่ เออ หัวมันบ่เต็ม โอ้ หัวมันบ่เต็ม หน่วยมันบ่ใหญ่ไปจังซั่นบ่ครับ บ่ใหญ่ค่ะ มันบ่ใหญ่ แต่เนี่ย ครับ เดี๋ยวผมเบิ่งในเด้อ นี่บ่ครับ ที่ได้อยู่ในถังนี่บ่ ค่ะ โอ้ โอ้ หลายตัวซั่นนี่ ได้หลายอยู่เนาะ บักหอย หอยจูบก็มี แล้วก็หอยเชอรี่บ่ครับ บ่ครับ บ่ ผมผ่านมาเห็น แนมเห็นว่าหาอีหยังกันเนาะ ผมก็เลยอยากเบิ่ง ผมสนใจวิถีของชาวบ้านนะ วิถีชีวิตการทำมาหากินจังซี่นะครับ อ่ะ พี่น้องครับ มาเบิ่งใกล้ๆ วิธีการหาของเพิ่น วิธีการขัวเพิ่น เขาเอาเสียมกวดไปเรื่อยๆจังซี่ คันเห็นก็เห็น มันก็สิอยู่ในดินจังซี่นี่บ่ครับ ใช่ค่ะ ขัวหอย หน้าแล้งบ่ครับ เขาจังขัวกัน ค่ะ บางอันมันมีน้ำ ครับ โอ้ย ถ้ามันมาพ้อมื้อเพิ่นขัว 10 คนของม่วนเนาะ บ่ โอ้ หลายเลยบ่ครับ เพิ่นมาหลายๆคนเลยบ่ หลายๆคน เพิ่นมาขัวหม่องใดหลายๆคน นี่ ในไฮ่นานี่เบิดเลย โอ้ บ่ โอ้ มาลงวึบจังซี่เลยบ่ครับ มันก็ม่วนน่ะเนาะ เฮฮาเนาะครับเนาะ ม่วนน้ำตา โทษ เออ โทษเด้อครับเด้อ อยู่บ้านใดกันเนาะครับเนี่ย บ้านหนองแวงโพนขาว โอ้ หนองแวงที่มีสถานีรถไฟนั่นบ่ครับ ค่ะ ผมเห็นป้ายอยู่ มันเขียนไว้สถานีรถไฟหนองแวงว่าซั่นบ่ หม่องหั่นนั่นบ่ แต่ขัวตัวนี้มันหน่วยน้อย มันก็เต็ม เออ หน่วยน้อยๆ แต่ว่ามันหันหัวมัน ตัวมันเต็มบ่ครับ ตัวมันเต็มหอยเนาะ คันอยู่ในน้ำมันตัวน้อยๆบ่ครับ มันบ่นั่น มันหัวน้อย มันบ่อ้วน บ่ โอ้ หัวน้อยมันบ่อ้วนเนาะ นี่แหละครับพี่น้องครับ พี่น้องทางบ้านหนองแวงนะครับ เพิ่นมาหาทำมาหากินเนาะ เป็นวิถีของชาวอีสานบ้านเฮา จ้า เอิ้นว่าขัวบักหอย เป็นขัวบักหอย เออ ขัวหอยนะครับ พี่น้องครับ ที่จริงอยู่ในน้ำก็มี แต่มันบ่เต็มว่าติ มันบ่หน่วยใหญ่ บ่หน่วยใหญ่ บ่เต็ม โอ้ นี่ครับพี่น้องครับ เอามาเบิ่งใกล้ๆเด้อ วิธีการเพิ่นขัว นี่ เห็นแล้วแบบนี้แหละครับนี่ นี่หน่วยอ้วนจังซี่ โอ้ หน่วยอ้วนๆเต็มๆเนาะ เห็นบ้านอื่นเพิ่นหาเห็ดเนาะ เพิ่นถ่าย แม่นๆ ถ่ายเนี่ย ครับ ครับ เห็ดเพิ่นหลาย เออ เห็ดเพิ่นหลาย ทางนี้ก็หาหอยเนาะ ทางนี้เนาะ ทางนี้หาหอย นี่แหละวิธีการขัวหอย เป็นวิถีของชาวอีสานบ้านเฮาเด้อพี่น้องเอ้ย ไผบ่เคยเห็นวิธีการขัวหอย ก็เบิ่งในคลิปนี่แหละครับพี่น้องครับ ขัวหอย นั่นได้ โอ้ ตัวบักใหญ่เลยพุ้น วิธีการขัวหอยครับพี่น้องครับ ถ้ามันมาพ้อมื้อหลายๆน่ะก็ ของสิม่วนเนาะ ของสิม่วน นั่นแหละครับพี่น้องครับ ก็คือวิธีการขัวหอยของชาวอีสานบ้านเฮา อยู่อำเภอเมืองจังหวัดศรีสะเกษนะครับพี่น้องครับ เอาล่ะคุณผู้ชมไปก่อนนะครับ ขอบคุณทุกท่านที่ติดตามครับ สวัสดีครับ